ঘটনা অইলো গিয়া, তুই যে তোর হরির নামে মা মা কইরে নিজর মার খবর নাই। হরির কিতা, হরির লাগি ওলা গাইবা। গান গাইবা। গর্ভধারিণী মা, জনম দুঃখিনী মা, দুঃখে দরদি আমার জনম দুঃখী মা। মায়ের কান্দন যাবজ্জীবন, 2-4 মাস বোনের কান্দন রে, ঘরের লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা ফাইটা যায়, ফাইটা যায়। ও তো মা, ও আমার মা, আমার মতো এই দুনিয়াতে আর তো কেহ নাই। মা, ও আমার মা, তোমার মতো এই জগতে আর তো কেহ নাই। এ বেটা, 1 মিনিট। কার মতো জগতো কেউ নাই? মায়ের মতো। মায়ের মতো। কে কইলে? ও ভাই হরো। মায়ের মতো। দর্শকে দেখা না, 1 মিনিট। মায়ের মতো। আরো হরো, আমারে দেখা না তো, আমি ঘুরি গেছি। আচ্ছা, আচ্ছা। আমারে দেখা যার নি? ও, দেখা যায়। দেখা যার নি আমারে? আচ্ছা, দেখা যায়। হ্যাঁ। এখন ঘটনা অইলো গিয়া, তুই যে তোর হরির নামে মা মা কইরে নিজর মার খবর নাই। হরির কিতা, হরির লাগি অত মায়া নি? তুমি হরির ঘরো অইছো নি? না, হরির ঘরো অইছইন না, হরির ঘরো অইছইন না। হরির ঘরো অইবা কিলা তাই? আমার নিজর মার গান গাইছি বেটা। তাই তো হরির ঘরো আমার নিজর মার গান গাইছি। মার কথা গান গাইছি। গর্ভধারী মায়ের কথা আমি কইছি। মায়ের কথা গান গাইছি। এক কাম করো, ওলা গাইবা। মায়ের কথা। ওলা গাইবা। গান গাইবা। গর্ভধারিণী মা, জনম দুঃখিনী মা, দুঃখে দরদি আমার জনম দুঃখী মা। মায়ের কান্দন যাবজ্জীবন, 2-4 মাস বোনের কান্দন রে, ঘরের পরিবারের কান্দন কয়েকদিন পর থাকে না। দুঃখে দরদি আমার জনম দুঃখী মা। বুঝছইন নি? বুঝছি, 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 সারাই বুঝছি। হরিরে ভালোবাসো, বাসতা না, নিজর মারে। মারে, আম্মা 100 বার। হরি না, হরি জীবনে নিজর মা অয় না। আর হরি যে হরি আর মা যে মাউ। আর ও যে হউর যে নিজর বাপ অয় না, হউরে ও কয়দিন বাদে যেমনে টেকা পয়সা থাকতো না, একটু লাত মারি বাড়িতেই বার করি লইবা। আর যেহেতু টেকা পয়সা, আব্বা আইও, আব্বা তুমি যে বালা, তুমি যে ইয়ো। টেকা পয়সা অইলে হরিও মায়া করইন, সবে মায়া করইন। আর টেকা পয়সা নাই, মায়ও মায়া করইন, মায়ও মায়া করইন না, হরিও মায়া করইন। তে তো মনে তোরে, মনে তোর হউরে মনে বালা না, টেকা পয়সা অইলে সবে মায়া করইন। মা তো মা। বুকটা ফাইটা যায়। বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া রঙ্গ কইরা ফাইটা যায়, ফাইটা যায়। ও তোর হালি লইয়া ফাইটা যায়। ওরে, ফাইটা যায়। ওরে, ও তোর বউ লইয়া ফাইটা যায়। ফাইটা যায়।